눈 뜨면 안돼 눈 꼭 감고 있어 주유 눈 꼭 감고 있어야 되는데 눈 꼭 감고 있어야 되는데 할아버지가 선물 주신대 이게 뭐지 이거 뭐지 우와 이거 할아버지가 선물 주셨어? 엄청 좋겠다 진짜 좋겠다 엄청 크다 진짜 표정만 진짜 귀여워 표정만 진짜 귀여워 포크레인은 너 갖고 그런건 아니냐 주유야 뜯어줘 주유 양말 벗어야겠다 주유 양말 벗어야겠다 할머니가 하는거 아닌지 이거 할머니가 하는거 아니라고? 이거 까지 없어 쟤가 안갈아도 돼? 아 쟤야 쉬우야 돼 귀여워 동강아지야 ㅎ 감사합니다.